先生，請問您有辦法躺下嗎？ 先生，請問你跍下來耐得好無？先生，請問你跍下來耐得好無？ 可以。 做得，做得。 請您將腳伸直。 請你摎腳伸直，請你摎腳伸直。 好，身體不要移動哦。 好，呼吸毋好徙。好，呼吸毋好徙。 腳盡量伸直。 腳盡量伸直。腳盡量伸直。 好了，我們要換另外一個姿勢了。 好了，𫣆愛換另外一向。好了，𫣆愛換另外一向。 請轉側面，面向我。 請打側，面對等𠊎。請打側，面對等𠊎。 這邊嗎？ 這向係無？這向係無？ 對，再轉過來一點。 著，過來下過來一息仔。著，過來下過來一息仔。 身體側向我這邊。 呼身打側，對等𠊎這片。呼身打側，對等𠊎這片。 向右側轉一點。 向正手析略加一滴仔。向正手析略加一滴仔。 好，請維持這個姿勢，不要動哦。 好，請維持這隻勢，毋好停動。好，請維持這隻勢，毋好停動。 X 光檢查完成了。 電光檢查完成，電光檢查完成。 您自己下床可以嗎？ 你自家做得下眠床無？你自家做得下眠床無？ 要小心哦。 愛好勢哦，愛好勢哦。 可以。 做得，做得。 謝謝。 承蒙，承蒙。 不客氣。 毋使客氣，毋使客氣。